Hi everyone, welcome to iSmart Shanthi Telugu Vlogs. హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? ఈరోజు మనం ప్రెస్టేజ్ వెట్ అండ్ డ్రై వాక్యూమ్ క్లీనర్ అన్బాక్సింగ్ చూసేద్దామా? ఇప్పుడు వచ్చేసి నేను అన్బాక్సింగ్ స్టార్ట్ చేశాను. ఈ వాక్యూమ్ క్లీనర్ వచ్చేసి ప్రెస్టేజ్ వాళ్ళది వెట్ అండ్ డ్రై వాక్యూమ్ క్లీనర్. ఇందులో వచ్చేసి మనకు పవర్ఫుల్ 1200 వాట్స్ మోటార్ ఉంటుంది, పవర్ఫుల్ సక్షన్ అండ్ బ్లోవర్ ఫంక్షన్ ఉంటుంది, హై డస్ట్ కేస్ కెపాసిటీ ఉంటుంది, ఈజీ మొబిలిటీ ఉంటుంది విత్ అడ్వాన్స్డ్ హెపా ఫిల్టర్, వన్ వాక్యూమ్ క్లీనర్ ఫర్ ఆల్ కైండ్స్ ఆఫ్ క్లీనింగ్. అంటే ఈ ఒక్క వాక్యూమ్ క్లీనర్తో మన అన్ని రకాల క్లీనింగ్ అనేది మనం చేసుకోవచ్చు. చాలా చాలా బాగుంది క్లీనర్ వచ్చేసి. అండ్ ఈ వాక్యూమ్ క్లీనర్ ప్రైస్ వచ్చేసి 4190 రూపీస్. అండ్ ఇది మోడల్ టైఫూన్ 05. చూసారు కదా, అన్బాక్సింగ్ అయిపోయింది. అండ్ ఇందులో ఏమేమి వచ్చాయనేది మీకు చూపిస్తున్నాను. ఫస్ట్ అయితే అబ్జర్వింగ్ బ్రష్ ఒకటి ఇచ్చారు, ఫ్లోర్ బ్రష్ ఒకటి ఇచ్చారు, అండ్ స్ట్రైట్ ట్యూబ్స్ ఒకటి ఇచ్చారు, ఎక్స్టెన్షన్ పైప్ ఒకటి ఇచ్చారు, ట్విన్ బ్రషెస్ ఇచ్చారు. ఓకే, హెపా ఫిల్టర్ ఇచ్చారు ఇందులో. ఇదంటే ఎక్స్టెన్షన్ పైప్ అనమాట. ఇది రెడ్ కలర్లో చాలా బాగుంది కదా. ఒక మాన్యువల్ ఇచ్చారు, బుక్లెట్ ఒకటి ఇచ్చారు. ఇందులో మనకు ఎలా వాడుకోవాలనేది మనం అందులో చదువుతూ మనం యూజ్ చేసుకోవచ్చు. ఓకే, రెడ్ కలర్ అండ్ గ్రే కలర్ కాంబినేషన్లో మనకి ప్రెస్టేజ్ వాక్యూమ్ క్లీనర్ అనేది ఉంది. అది వచ్చేసి హ్యాండిల్ అనమాట. పవర్ కార్డ్ లెంత్ వచ్చేసి 4.5 మీటర్స్ ఉంటుంది. అండ్ డస్ట్బిన్ కెపాసిటీ 10 లీటర్స్ అండి. ఇది ఈజీ టు హ్యాండిల్ అనమాట. అక్కడ ఆన్ ఆఫ్ బటన్ ఉంటుంది. అండ్ 1200 వాట్స్ కెపాసిటీ ఉంది. ఇక్కడ వచ్చేసి మనకు వీల్స్ సపరేట్గా ఇచ్చాడు. మనం అదేంటంటే ఫిట్ చేసుకోవాలి. అది లాక్ సిస్టమ్ అండి. దీని లోపల మనకు డస్ట్బిన్ అనేది ఉంటుంది. సో దాని లోపల వాళ్ళు వీల్స్ అనేటివి ప్రొవైడ్ చేశారు. ఇక్కడ చూపిస్తున్నాను కదా, ఇది ఎపా ఫిల్టర్. ఇది వచ్చేసి చాలా చాలా ఫైన్ డస్ట్ని కూడా కలెక్ట్ చేస్తుంది. అండ్ వాక్యూమ్ క్లీనర్ వచ్చేసి చాలా చాలా స్ట్రాంగ్గా ఉంది. అండ్ ఈజీ టు క్యారీ అనమాట, ఈజీ టు హ్యాండిల్. చాలా బాగుంది. మీకు వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఫస్ట్ టైం చూస్తున్నట్టయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. మరొక ఇంట్రెస్టింగ్ వీడియోతో మళ్ళీ మీ ముందుకు వస్తాను. అంటిల్ దెన్ బాయ్.